안녕하세요. TV10 트로트통신의 서팀장입니다. 가수 임영웅의 사랑은 늘 도망가가 꾸준한 인기를 누리고 있습니다. 사랑은 늘 도망가는 임영웅의 첫 OST곡인데요. 10일 가온차트를 운영하는 사단법인 한국음악콘텐츠협회에 따르면 해당 노래가 들소리, 컬러링차트 4개월 연속 1위를 차지하고 있다고 합니다. 뿐만 아니라 노래방차트에서도 1위를 차지하며 3관왕의 영예를 안았는데요. 해당 곡은 최근 종영한 KBS TV 주말 드라마 신사와 아가씨 OST로 알려져 있습니다. 사랑은 늘 도망가는 발매 후 각종 음원차트 1위에 오르며 막강 히어로 음원 파워를 보여줬는데요. 임영웅은 데뷔 후 처음으로 멜론 탑100 1위에 오르기도 하고 멜론 OST 1간 주간차트에서도 1위를 기록했습니다. 사랑은 늘 도망가는 감성 발라더 이문세의 노래로 작곡가 한밤이 새롭게 편곡한 노래인데요. 임영웅만의 섬세하고 촉촉한 감성은 물론 어쿠스틱하고 담백한 원곡의 느낌을 최대한 유지했다고 합니다. 지금까지 버릴 소식이 없어서 준비한 트루통신이었습니다. 그럼 오늘도 건강하고 행복한 하루 보내세요. 안녕